الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ނެތުމުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ މި ދުނިޔެއަށް ފޮނުއްވާފައިވާ އަޅުގަނޑުމެން އެންމެހާ އިންސާނުންނަކީ ވެސް އެއީ ވަރަށް ނިކަމެތި ބައެއް. ދުނިޔަވީ ޙަޔާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވާފަ ވަނީ، މި ޙަޔާތުގަ ދުނިޔޭގަ އަޅުގަނޑުމެން އެކަލާނގެ އަޅުވެތިވެ އުޅުމަށްޓަކާ އެކަލާނގެ އަމުރު ކުރައްވާފައިވާ ބައެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކުގެ ކުރިމަތީގަ އިސްޖަހާލާ އެކަލާނގެ އެންގެވި ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް މި ދުނިޔަވީ ޙަޔާތުގަ ފައިތިލަ ސާބިތު ކުރަންޖެހޭ. އެގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާގެން ނޫނީ އުޚްރަވީ ޙަޔާތުގަ ބާއްޖަވެރިކަން އިންސާނާޔަށް ލިބުމެއްނެތް. ކޮންމެއަކަސް އިންސާނާއަކީ އެއީ ނިކަމެތި މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަދަދުވެރިކަމާ އެހީތެރިކަމަށް ބޭނުންވެފައިވާ މީހެއް. އެކަލާނގެ ކީރިތި ޤުރުއާނުގަ އިންސާނާ ޚަލްޤު ކުރައްވާ އުފައްދަވާފައިވާ ގޮތާ ބެހޭގޮތުން އަންގަވާ ވަޙީ ކުރައްވަނީ، وخلق الإنسان ضعيفا. އަދި ހަމަ ކަށަވަރުން ވެސް އިންސާނާ އުފައްދަވާފަ ވަނީ އެއީ ނިކަމެތި މީހެއްގެ ގޮތުގައޭ. އެހެން އާޔަތެއްގަ އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، إن الإنسان خلق هلوعا. އިންސާނާ އުފެދިގެން ވަނީ، މާނަޔަކީ އެ އިންސާނާގެ ޠަބީޢަތަކީ އެއީ ކެތްތެރިކަން ކުޑަ މީހެއްގެ ގޮތުގަ އެ އިންސާނާ ވެގެން ދިޔުމޭ. إذا مسه الشر جزوعا. އޭނަޔަށް ނުރަނގަޅު ކަމަކާ ބައްދަލުވެއްޖެ ކަމުގަ ވަނީނަމަ، ކެތްތެރިކަން ކޮޅުން ލާގެން އޭނާ ދެޔޭ. وإذا مسه الخير منوعا. އޭނަޔަށް ހެޔޮކަމެއް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެ ހެޔޮކަމުގަ ހިފަހައްޓާ މުއްބާރު ދަހި މީހެއްގެ ގޮތުގަ އެ އިންސާނާ ވެގެން ދެޔޭ. إلا المصلين. ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހުން ފިޔަވާ، އިސްވެ ދެންނެވުނު ފަދައިން ހެޔޮކަންކަމާ ދުރު، އަދި ނުރަނގަޅު ކަންކަމާ ކާރި މީހެއްކަމުގަ ވާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެންވީމަ އިންސާނާއަކީ އެއީ ނިކަމެތި މީހެއް. އެންމެހާ އިންސާނުންގެ ޚަލްޤާ ބެހޭ ގޮތުން، އެމީހުންގެ ނިމިދިޔުމާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، ޒަމާން ގަންދެއްވުމަށްފަހު، والعصر، ޒަމާން ގަންދެއްވަމޭ، إن الإنسان لفي خسر، ހަމަކަށަވަރުން ވެސް އިންސާނާ ވަނީ އަބާއްޖަވެރިކަމެއްގެ ތެރޭގައޭ. އެހެންވެ އެންމެހާ އިންސާނުންނަކީ ﷲގެ ދަރުބާރަށް ހުށައެޅިގެން ދާނެ، ﷲ އެންގެވި ގޮތަށް ނޫޅެއްޖެ ކަމުގަ ވަނީނަމަ، އެބައިމީހުންނަށް އަބާއްޖަވެރިކަމާ ބައްދަލުވާނެ ނިކަމެތި ބައެއް. އެއަށްފަހު އަންގަވާ ވަޙީ ކުރައްވަނީ، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. މި ހަތަރު ސިފައިން ސިފަ ލިބިގަނެއްޖެއްޔާ ނޫނީ، ކޮންމެ އިންސާނަކީ ވެސް އެއީ އަބާއްޖަވެރި އިންސާނެކޭ. އެހެންވީމަ އިންސާނާއަކީ އެއީ ވަރަށް ނިކަމެތި މީހެއް. އިންސާނާގެ ނަފްސު ނުބައި ކަންކަމަށް ގޮވާ، އިންސާނާގެ ނަފްސު ނުބައި ކަންކަމާ ދިމާލަށް ދިޔުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަބީޢަތުގަ ލައްވާފަވާ ކަމެއް. އެހެންވީމަ ޔޫސުފްގެފާނުގެ ވާހަކައިގަ ކީރިތި ޤުރުއާނުގަ އަންނަނީ، وما أبرئ نفسي، ހަމަކަށަވަރުން ވެސް ތިމަން ކަލޭގެފާނުގެ ނަފްސު ވެސް ތުހުމަތުން ބަރީއަވެގެން ނުވެޔޭ. إن النفس لأمارة بالسوء، ހަމަކަށަވަރުން ވެސް ﷲގެ ރަޙްމަތް ނުލިބިއްޖެ ކަމުގަ ވަނީނަމަ، ކޮންމެ ނަފްސަކީ ވެސް އެއީ ނުރަނގަޅު ކަންކަމާ ދިމާލަށް ހިތްކިޔާ އެ ދިމާލަށް ދާނެ މީހެކޭ. އެހެންވީމަ، އިސްވެ ދެންނެވުނު ހުރިހާ ސަބަބުތަކަށްޓަކާ އިންސާނާއަށް އެބަ ފާފަ ކުރެވޭ، ކުށް ކުރެވޭ، ނޭއްގާނީ ކަންކަމަށް އަރާގަނެވޭ، ﷲ މަނާ ކުރެއްވި ކަންކަމަށް އަރާގަނެވޭ. އިންސާނާގެ ކުރިމަތީގަ މި ފެންނަނީ މާއްދީ ކަންތައްތަކެއް. އޭނަ އެކަންކަމަށް ހިތްކިޔާ، ﷲ ނަހީ ކުރައްވާފާ ވާކަން، އެކަންކަން ﷲ ނަހީ ކުރައްވާފާ ވާ ކަން ވެސް އަޅުގަނޑުމެންނަށް އިނގޭ. އެޔާ އެކު ވެސް އެކަންކަމަށް އަޅުގަނޑުމެން އަރާގަނެވިގެން ދަނީ. ބައެއް ފަހަރު ވައްކަން ކުރުމާ، ޒިނޭ ކުރުމާ، ރާބުއިމާ، އެފަދަ ޢަމަލުތައް ޝައިޠާނާ ރީތިކޮށްދޭ، ރީތިކޮށްދިނުމުގެ ސަބަބުން އެއީ އަޅުގަނޑުމެން ކުރަން އެދޭ ކަމެއްކަމުގަ ވެގެން ދަނީ. މިފަދައިން އިންސާނާ ފާފަކޮށް އުޅޭ ކަމުގަ ވަނީނަމަ، އެއީ ވަރަށް ބޮޑު އަބާއްޖަވެރިކަމަކާ އިންސާނާޔާ ބައްދަލުވެގެން ދާނެ ކަމެއް. ފާފަކުރުން ގިނަވެއްޖެ ކަމުގަ ވަނީނަމަ، ތިމާގެ ހިތުގެ އަލިކަން އެބަ ގެއްލިގެންދޭ. އީމާންކަން ބަލިކަށިވެގެން އެބަދޭ. ތިމާގެ ހިތަކީ އެއީ އަސަރު ކުރުން ދަން ހިތަކަށް އެބަ ވެގެންދޭ. ތިމާގެ މުދަލާ، ތިމާގެ ވަގުތުގެ ބަރަކާތް ކެނޑިގެން އެބަދޭ. ހަމަ އެފަދައިން މަތީ މަޤާމާ، މުއްސަނދިކަމާ، އަނބީންނާ، ދަރީންނާ އެކު އުޅުމާ އެކު، ތިމާގެ ހިތަށް ހިތްހަމަޖެހުމެއް ނުލިބޭ. ފާފަކުރުން ގިނަވެއްޖެ ކަމުގަ ވަނީނަމަ. އެހެންވީމަ، އިންސާނާގެ ނިކަމެތިކަމަށްޓަކާ ފާފަ ކުރެވޭނެކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެހެން ވެއްޖެއްޔާ، އެ ފާފަ ކުރެވުނީމާ އެއިން ސަލާމަތްވާނޭ ގޮތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ލައްވާފާ ވާނެ ކަމީ އެއީ އެއްވެސް ޝައްކެއް ހުރި ކަމެއް ނޫން. އެހެންވީމަ، އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންނަކީ ގަސްތުގާ ފާފަ ކުރާ ބައެއް. އެއީ ﷲ އަށް އީމާން ވެގެން، ﷲ އަށް އީމާން ވުން ދަށް މީހުން. އަދި އީމާންކަން ބަލިކަށި ބައެއް މީހުންނަކީ އެއީ ނުރަނގަޅު ކަމެއްކަން އެނގުމާ އެކުވެސް ބައެއް ފާފަތަކަށް އަރައިގަނެވޭނެ މީހުން. މިހުރިހާ ނޭއްގާނީ ކަމެއްގެ ސަބަބުން އިންސާނާއަށް ކުރިމަތިވާ ގެއްލުމުން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތައުބާވުމުގެ ދޮރު ހުޅުވާލައްވާފަ އެބަވޭ. އިންސާނާ ކުރާ ފާފަޔާއެކީ ދުނިޔަވީ ޙަޔާތުގެ އަބާއްޖަވެރިކަމާ އިންސާނާޔާ ބައްދަލުވެ، އުޚްރަވީ ޙަޔާތުގާ އެންމެ ފުރަތަމަ ކަށްވަޅުގާ އޭނަޔަށް ޢަޒާބު ލިބުމަށްފަހު، މަޙްޝަރުގެ މައިދާނުގާ މުޞީބާތުގެ ޙާލެއްގާ ވުމަށްފަހުގާ އެންމެ ފަހުން ނަރަކައިން ޢަޒާބު ލިބޭ ޙާލަތަށްވެސް އިންސާނާ ފާފަ ކުރާ ކަމުގަ ވަނީނަމަ ދާނެ. އެހެން ނަމަވެސް، އެ އިންސާނާޔަށް އެ ފާފައިގެ ނުބައި އަސަރުން ސަލާމަތްވެ، އުފާވެރިކަމާ ބާއްޖަވެރިކަން ހޯދުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތައުބާވުން، ފާފަ ފުއްސެވުން އެދި ދެންނެވުން ޝަރުޢު ކުރައްވާފަ. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، "وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون." "وتوبوا إلى الله جميعا." ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށޭ. "أيها المؤمنون"، އޭ އެންމެހާ މުއުމިނުންނޭ. އެހެންވީމަ، އެންމެހާ މުއުމިނުންނަށް މުޚާޠަބު ކުރައްވާ ތައުބާވުމަށް އެންގެވުމަށްފަހު ދެން އަންގަވަނީ އޭގެ ސަބަބު، އޭގެ ފައިދާ، "لعلكم تفلحون"، އެއީ ތިޔަބައިމީހުން، "لعلكم تفلحون"، އެއީ ތިޔަބައިމީހުންނަށް ކާމިޔާބު ލިބޭނެ މަގަކީ އެއީއޭ. އެހެންވީމަ، އިންސާނާގެ ނިކަމެތިކަމަށްޓަކާ އޭނަޔަށް ދުނިޔަވީ ޙަޔާތުގާ ނުރަނގަޅު ކަމެއް ކުރެވުން އެއީ ވެދާނެ ކަމެއް. އެހެން ނަމަވެސް، އެކަން ކުރުމަށްފަހުގާ ދެން ތައުބާވުމެއް ނެތި، ފާފަ ފުއްސެވުމަށް އެދި ﷲ ގެ ޙަޟްރަތުގާ ދެންނެވުމެއް ނެތި ހުރުމަކީ އެއީ އޭނަގެ ނޭއްގާނީ ކަމުގާ ޙައްދު ފަހަނައަޅާ ދިޔުން. އެފަދައިން އަޅުގަނޑުމެން އުޅެގެންނެއް ނުވާނެ. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، "وأن استغفروا ربكم ثم توبوا إليه." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި އަންގަވާ ދެއްވަނީ ހޫދު ސޫރަތުގަ، "وأن استغفروا ربكم"، ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ވެރި ﷲ އަށް، ވެރި ރައްބަށް ތިޔަބައިމީހުން ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ. "ثم توبوا إليه"، އަދި ތިޔަބައިމީހުން އެކަލާނގެއަށް ތައުބާވާށޭ. "يمتعكم متاعا حسنا إلى أجل مسمى"، ތިޔަބައިމީހުންގެ ގާތަށް މަރު އައުމާ ހަމަޔަށް ދާންދެން، ތިޔަބައިމީހުންނަށް އުފާވެރި ބާއްޖަވެރި ދިރިއުޅުމެއްގެ އަރާމު ތިޔަބައިމީހުންނަށް އެކަލާނގެ ދެއްވާނެ. "ويؤت كل ذي فضل فضله"، އަދި ހެޔޮކަންތައް އިތުރަށް ކޮށްފި މީހަކަށް ﷲ ގެ ފަޟްލަވަންތަވެރިކަމުން އެއަށްވުރެ ގިނަ ގުނަ ސަވާބު ދެއްވާނެ. އެހެންވީމަ، މި އާޔަތްތަކުގެ އަލީގަ އަޅުގަނޑުމެން އެބަޖެހޭ ﷲ އަށް ތައުބާވާން. ﷲ ގެ ޙަޟްރަތުގާ ފާފަ ފުއްސެވުން އެދި ދަންނަވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން. އޭރުން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން ވަނީ. ކޮބާތޯ ތައުބާވުމަކީ؟ ތައުބާވުމަކީ އެއީ އަޅުގަނޑުމެން ކުރެ މީހަކު ކުރަމުން އަންނަ ފާފައެއް ނުވަތަ ކޮށްފާވާ ފާފައެއް އެކަން ދެން ނުކުރާނެ ކަމުގެ ޢަޒުމް ކަނޑައަޅާ، އެ ފާފަ ކުރެވުނު ކަމަށްޓަކާ ދެރަވެ، އެކަމުން އެކީ ދުރުހެލިވެ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެއްޖެ ކަމުގެ ނިޔަތް އޭނަގެ ހިތުގާ ވުން. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވާ ހިނދު، އޭނަ ކުރެވިފާވާ ފާފައެއްގެ ވާހަކަ ﷲ ގެ ޙަޟްރަތުގާ ދަންނަވަން ޖެހޭ. އެފަދަ ފާފަޔަކަށް ދެން ރުޖޫޢަ ނުވާނެ ކަމުގެ ޢަޒުމް އޭނަގެ ހިތުގާ ވާން ޖެހޭ. އެޔާ އެކު އެ ފާފަ ކުރެވުނު ކަމަށްޓަކާ ދެރަވެ، ﷲ ގެ މަގަށް އޭނަ އެނބުރި ރުޖޫޢަ ވާން ޖެހޭ. އެތައް ޒަމާނެއްގަ ﷲ އާ ދުރުގަ އުޅެފާ، ﷲ އެންގެވި ކަންކަމާ ދުރުގާ އުޅެފާ، ދެން ﷲ މަތިން ހަނދުމަވެ، ﷲ އަށް ބިރުވެތިވާ އަޅެއްގެ ގޮތުގަ ﷲ ގެ ޙަޟްރަތަށް އެނބުރި އަޅުގަނޑުމެން ދާ ދިޔުން އެއީ ތައުބާވުމަކީ. އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވުމަކީ އެއީ ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، އުފާވެރިކަމުގެ އިޙްސާސެއް ތިމާގެ ހިތަށް ލިބިގެން ދާނޭ ކަމެއް. އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވުމަކީ ތިބާޔާ ﷲ އާ ދެމެދުވާ ގުޅުން އެއީ ރަނގަޅު ގުޅުމަކަށް ހަދާދޭ އެއްޗެއް. އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވާ ވުމަކީ ހިތުގާ އަލިކަމެއް ލެއްވާ، އޭނަގެ ހިތަށް ހިތްހަމަޖެހުމެއް ލިބިގެން ދާ ކަމެއް. އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވާ ވުމަކީ ދެން ތިމާގެ ޙަޔާތުގާ ކުރިޔަށް އޮތް ދުވަސްތަކުގަ ތިމާގެ ދިރިއުޅުން ބިނާކުރާނީ ކިހިނެއްކަން އަޅުގަނޑުމެންގެ ކުރިމަތީގާ ކުރަހާފާ ދެވޭ ޗާޓެއް ފަދަ އެއްޗެއް. ﷲ އެންގެވި ގޮތަށް قال الله، ﷲ ވަޙީ ކުރެއްވިއޭ، وقال رسول الله، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، މިއިން ބަހެއް އަޑު އިވޭ ހިނދު، އެ އަޑާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާނޭ ކަމަށް ތިމާގެ ހިތުގަ ވެވޭ އިޤްރާރަކަށް ތައުބާވުން އެބަވޭ. އެ ތައުބާވުމާއެކީ ތިމާގެ ހިތަށް މީރު، ތިމާގެ ހިތަށް އުފާވެރިކަމެއް ވަދޭ. އީމާންތެރިކަމުގެ ފޮނިރަހަ ތިމާގެ ހިތުގަ ލައިގެންދޭ. އެއާ އެކު އަޅުކަމުގަ ވަގުތު ހޭދަ ކުރާ ހިތްވާފަދަ އީމާންތެރިކަމެއް ލިބިފައިވާ މީހަކަށް އޭނަގެ ހިތް ބަދަލުވެގެންދޭ. ޙަޔާތުގެ ކުރީކޮޅުގަ ﷲ އެންގެވި ކަންކަމާ ޚިލާފަށް، ﷲ އެންގެވި ކަންކަމާ ޚިލާފަށް އެނގިގެން ވެސް ނޭނގި ވެސް ގަސްތުގަ ވެސް އޮޅިގެން ވެސް އުޅެފަ ވުމަށްފަހު އޭނަގެ ޙަޔާތް މުޅީ އެކަށް ބަދަލުކޮށް، ﷲގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވާ ރުޖޫޢަވުމެއްކަމުގަ އެ އަޅުގަނޑުމެން ތައުބާވާ ވުން އެބަވޭ. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، واتقوا الله، ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ، واعلموا أنكم ملاقوه، އަދި ދަންނާށޭ ތިޔަބައިމީހުން ތިމަން ﷲއާ ބައްދަލުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަކީ ދަތުރެއްގަ ވާ މީހުން. އަޅުގަނޑުމެން މި ދަތުރު ކޮށްދަނީ ﷲއާ ބައްދަލުވުމަށްޓަކާ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން ކިޔަވާ އާޔަތްތަކުގަ ވެސް އަޅުގަނޑުމެން ﷲއާ ބައްދަލުވުމަށްޓަކާ ކުރާ ދަތުރެއްކަން އަޅުގަނޑުމެންނަށް އިނގޭ ފަދަ އާޔަތްތައް އެބަވޭ. އަދި ކިއެއްތަ މީހަކު މަރުވެގެން އަޅުގަނޑުމެން إنا لله وإنا إليه راجعون އެފަދައިން ކިޔާ ހިނދުގަ ވެސް އޭގެ މާނަތައް އެކުލެވިގެން އެދަނީ އަޅުގަނޑުމެން ކުޅެ މީހަކު ﷲއާ ބައްދަލުވާނެ ކަމަށް ވެވޭ އިޤްރާރަކާއެކީ، إنا لله، ތިމަން އެންމެން ވަނީ ﷲއަށޭ، وإنا إليه راجعون، އަދި ތިމަންމެން އެންމެން އެނބުރި ދާހުށީ އިބަ ﷲގެ ޙަޟްރަތަށޭ އަޅުގަނޑުމެންގެ ދޫތަކުން މި ބުނަނީ. އެހެންވެ އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، واتقوا يوما ترجعون فيه إلى الله. އެ ދުވަހެއްގަ ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ދާނޭ ދުވަހާމެދު ތިޔަބައިމީހުން ބިރުވެތިވާށޭ. އެހެންވީމަ ދުނިޔެވީ ޙަޔާތުގަ ﷲ އެންގެވި ގޮތަށް އުޅެ، ތައުބާވެ، ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވާންޖެހޭ. ތައުބާވުމަކީ އެއީ ހަމައެކަނި ފާފަ ކުރާ ނުރަނގަޅު މީހުންގެ ސިފައެއް ނޫން. ބައެއްފަހަރު ފާފަ ކުރެވޭ ޞާލިޙުންގެ ވެސް ސިފައެއް ތައުބާވުމަކީ، އަދި ހަމަ އެފަދައިން ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރުމަކީ. ކީރިތި ޤުރުއާނުގަ މުއުމިނުންގެ ތަޤްވާވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވަނީ، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض. މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ތިޔަބައިމީހުން އަވަސްވެގަންނާށޭ، ﷲގެ ރުއްސެވުން ލިބިގަތުމަށް، އަދި ސުވަރުގެތައް ލިބިގަތުމަށް. ތަޤްވާވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވާ، އެތަނުގެ އެކި އެކި ވާހަކަތަކާ، ތަޤްވާވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވަމުން އައިސް، ދެން އާޔަތުގަ ވަޙީ ކުރައްވަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم. އެބައިމީހުންނަކީ ފާޙިޝް ކަމެއް އެބައިމީހުންނަށް ކުރެވިއްޖެނަމަ، އަދި އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެވިއްޖެނަމަ، ފާޙިޝް ކަމަކީ ނުރަނގަޅު ބަހެއް ދުލުން ބުނާ، ނުވަތަ ފާޙިޝް ކަމަކީ ނުރަނގަޅު މަންޒަރެއް ތިމާ ބަލާ، ނުވަތަ ފާޙިޝް ކަމަކީ ނުރަނގަޅު ބީހުމެއް ނުވަތަ ހުއްދަ ނޫން ކަމެއް ތިމާ ކުރުން. ހަމަ އެފަދައިން އެއަށްފަހު އަންގަވަނީ، أو ظلموا أنفسهم، އެބައިމީހުންނަށް އެބައިމީހުންގެ ނަފްސުތަކަށް އަނިޔާވެރިވެވިއްޖެއްޔާ. ކޮބާތޯ ނަފްސުތަކަށް އަނިޔާވެރިވުމަކީ؟ ﷲ ތިބާ ކުރުމަށްޓަކާ ވާޖިބު ކުރެއްވި ކަމެއް ނުކޮށް ދޫކޮށްލާ ހިނދު އެވަނީ ތިމާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެވިފަ. އަދި އެހެން މީހެއްގެ ޙައްޤަކަށް އަރާފިކަމުގަ ވަނީ ނަމަވެސް، ތިބާ އެވަނީ ތިބާ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެފަ. ތަޤްވާވެރިންނަށް މިފަދައިން ކަމެއް ކުރެވުނަސް ވެސް އާޔަތުގަ އަންގަވަނީ އެބައިމީހުން ޢަމަލު ކުރާ ގޮތް، ذكروا الله، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރާނެ. ފާޙިޝް ކަމެއް ކުރެވުނަސް، އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެވުނަސް، ﷲ ހަނދުމަ ކުރާނެ. އެއަށްފަހުގަ فاستغفروا لذنوبهم، އެބައިމީހުންނަށް ކުރެވިފާ އެވާ ނުރަނގަޅު ކަންތަކުގެ ފާފަ ފުއްސެވުން އެދި ﷲއަށް ދަންނަވާނެ. ومن يغفر الذنوب إلا الله، ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ ރަސްކަލާނގެއަކީ ފަހެ ކޮން ފަރާތެއް ހެއްޔޭ؟ ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ އިލާހެއް ނުވެޔޭ. ولم يصروا على ما فعلوا وهم يعلمون، އެބައިމީހުންނަށް އެނގިގެންވާ ޙާލުގަ ފާފަ ކުރުން މަތީގަ، އެ ނޭއްގާނީ ޢަމަލުތައް ކުރުން މަތީގަ އެބައިމީހުން ދެމި ނުތިބެޔޭ. އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ، ތަޤްވާވެރިންނަށްވެސް ނުރަނގަޅު ކަމެއް ކުރެވިދާނެ. ކުރެވޭ ހިނދު އެބައިމީހުން ﷲއީ ހަމައެކަނި ފާފަ ފުއްސަވާ ރަސްކަލާނގެކަން، އެކަލާނގެ ޙައްޤުގަ އަޅުގަނޑުމެން ކުޅަ ކަމެއްގެ ޢަޒާބުން ސަލާމަތްވުމަށްޓަކާ ދާނެ އެހެން ފަރާތެއް ނެތްކަން އެބައިމީހުން ދަންނާނެޔޭ. އެފަދައިން އެބައިމީހުން ދަތުމާއެކީ، އެބައިމީހުން ގޯސް ޢަމަލު ކުރުންމަތީގަ، ނުރަނގަޅު ޢަމަލު ކުރުންމަތީގަ، ނަހީ ކުރެއްވި ޢަމަލު ކުރުންމަތީގަ، އެބައިމީހުން ދެމި ތިބޭ ބައެއްގެ ގޮތުގަ ނުވެޔޭ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ، އެހެންވީމަ ތައުބާ ވުމަކީ އެއީ އެންމެންނަށް އޮތް ކަމެއް، ތަޤްވާވެރިންނަށް އޮތް ކަމެއް، ޞާލިޙުންނަށް އޮތް ކަމެއް، ފާސިޤުންނަށް ފާޖިރުންނަށް އޮތް ކަމެއް. އެހެން ވެއްޖިއްޔާ ދެން ނުރަނގަޅު ޢަމަލުތައް ކުރެވޭ، ﷲ ނަހީ ކުރެއްވި ޙައްދުތައް އެކުލެވޭ ކަންކަމަށް އަރައިގަނެވޭ، ވަޢީދުގެ ބަސްތައް އެކުލެވޭ ކަންކަމަށް އަރައިގަނެވޭ މީހުން ﷲ އަށް ތައުބާވެ ތަޤްވާވެރިވުން އެއީ މާ މުހިއްމު ބޮޑު ކަމެއް ކަމުގަ އެންމެހާ ކަންތައްތައް ވެގެންދާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވަނީ ސައްޔިދުލް އިސްތިޣްފާރު. ޞަޙީޙު ބުޚާރީގަ ޝައްދާދު ބުނު އައުސްގެ ކިބައިން ރިވާވެގެން ވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައިވާ ސައްޔިދުލް އިސްތިޣްފާރު. ފާފަ ފުއްސެވުމުގެ ގޮތުން ކުރާނެ އެންމެ މާތް ޒިކުރު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޒިކުރުގަ ވަރަށް ދިގު ޒިކުރެއް، ވަރަށް ދިގު ޒިކުރެއް. މި ޒިކުރުގެ ތެރޭގަ ބަޔާން ކޮށްދެއްވަނީ މުއުމިނުންގެ ސިފަ ނުވަތަ އެބައިމީހުންގެ ރަނގަޅުކަމުގެ ވާހަކަ ބަޔާން ކޮށްދެއްވާ، وأبوء بذنبي فاغفر لي. ތިމަންނަގެ ފާފަޔަށް އިޢުތިރާފުވަމޭ، ތިމަންނަގެ ފާފަ ފުއްސަވާފާނދޭ. އެފަދައިން ދުޢާ ކުރާކަމަށް މި ޒިކުރުގެ ތެރޭގަ ބަޔާންވެގެން އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފަޔަށް އިޢުތިރާފުވާންޖެހޭ. ބައެއްފަހަރު ގަސްތުގަ ކުރާ ފާފަ، ނޭނގި ކުރާ ފާފަ، ކުރެވިފާ ފަހުން ކުރެވުނުކަން އެނގުނު ފާފަ، މިފަދަ އެކި އެކި ފާފަތައް ހުންނާނެ. އެ ހުރިހާ ފާފަތަކަކުން އަޅުގަނޑުމެން ތައުބާ ވުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފައިވާ ގޮތް. އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަނީ އެންމެހާ ފާފަތަކެއް ފުއްސަވާ ދީލަތިވަންތަ ރަސްކަލާނގެއަކީ އެކަލާނގެ ކަމުގަ ވީމާ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެއަކީ އެކަލާނގެ ކަމުގަ ވީމާ، ފާފަ ފުއްސެވުމުގަ، ފާފަ ފުއްސެވުމަށް އެދި ތައުބާވާ އަޅުންދެކެ ލޯބިވެވޮޑިގަތުމުގަ އެކަލާނގެ ދެމިވޮޑިގެންވާތީ އަޅުގަނޑުމެން އެކަލާނގެއަށް ތައުބާވާން މިޖެހެނީ. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ތައުބާވާން ޖެހޭ އަނެއް ސަބަބެއް އެއީ، ދުނިޔޭގަ އަޅުގަނޑުމެން މިހެން އުޅެމުން ދާ ހިނދު އަޅުގަނޑުމެންނަށް އެއީ ނުރަނގަޅު ކަމެކޭ ހީ ނުކުރެވޭ ކަންތައް ވެސް ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންނަށް ހުށައެޅިދާނެ. ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންނަށް ކުރިމަތީގަ ހުށައެޅޭ ބައެއް ކަންތައްތަކަކީ އެއީ، ދުނިޔޭގަ މާބޮޑު ގޯސް ކަމަކަށް އަޅުގަނޑުމެން ނުދެކި ކޮށްލާފައިވާ ކޮންމެސް ފަދަ ޢަމަލަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންނާ ނޭނގި ކުރެވޭ ކަންތައްތަކުން އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތުގަ ތައުބާވެ އެކަންކަމުގެ ފާފަ ފުއްސެވުން އެދި ދަންނަވަންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު އަނިޔާވެރިންނަށް ކަންކަން ވެގެންދާނެ ގޮތުގެ ވާހަކަ ބަޔާންކޮށްދެއްވަނީ. އެ އަނިޔާވެރިން ތެރޭގަ ކާފިރުންނާ މުއުމިނުންނާ އިސްލާމް ކަމުގެ އަހުލުވެރިން ކުރެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވި މީހުންނާ މިފަދަ އެންމެން ހިމެނުމަކީ އެކަށީގެންވާ ކަމެއް. އަންގަވާ ވަޙީ ކުރައްވަނީ، وَلَوْ أَنَّ لِلَّذِينَ ظَلَمُوا مَا فِي الْأَرْضِ جَمِيعًا وَمِثْلَهُ مَعَهُ لَافْتَدَوْا بِهِ مِنْ سُوءِ الْعَذَابِ يَوْمَ الْقِيَامَةِ. އަނިޔާވެރިވި މީހުން، އެބައިމީހުން ޤިޔާމަތްދުވަހުން ހިތަށް އަރާނެޔޭ، އެބައިމީހުންނަށް މުޅި ދުނިޔެއާ އަދި އެ ދުނިޔޭގަ ވާފަދައިން، އެ ދުނިޔޭގެ އެންމެހާ ތަކެއްޗާ އެއްވަރުގެ މުދާވެރިކަމެއް ލިބިފަ ވާކަމުގަ ވަނީނަމަ، އެ ހުރިހާ ތަކެއްޗެއް ދީފަ، ދެން ﷲ ގެ ޢަޒާބުން އެދުވަހުން ރައްކާތެރި ވެވޭނެ ނަމައޭ، އެފަދައިން އަނިޔާވެރިވި މީހުން ހިތަށް އަރާނެ. އެހެން ނަމަވެސް، ދެން އަންގަވަނީ، وَبَدَا لَهُم مِّنَ اللَّهِ مَا لَمْ يَكُونُوا يَحْتَسِبُونَ. އެހެން ނަމަވެސް، އެދުވަހުގަ އެބައިމީހުންގެ ކުރިމައްޗަށް ފާޅުކުރެވޭނެ، އެބައިމީހުންނަށް އެއީ ހިސާބު ކުރެވޭނެ ކަމެއްކަމުގަ އެބައިމީހުން ހަނދުމަނުކޮށް ތިބި ކަންތައްތަކެއްވެސް. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. ދުނިޔެވީ ޙަޔާތުގަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ނަހީ ކުރެއްވި ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވެ އުޅޭ ހިނދު، ބައެއްފަހަރު އަޅުގަނޑުމެންގެ އިންސާނުންގެ ނިކަމެތިކަމަށްޓަކާ ކަންކަން ހަނދާން ނެތިފާ، ޣާފިލުވެފާ ހުއްޓާ ކުރެވޭ ކަމަކީ އެއީ ޙަޤީޤަތުގަ ﷲ ގެ ޙަޟްރަތުގަ ވަރަށް ނުރަނގަޅު ކަމެއްކަމުގަ ވެގެން ހިނގާދާނެ. ހިސާބު ބެއްލެވޭ ދުވަހު، އަޅުގަނޑުމެންގެ ގުނަވަންތައް ހެކިދޭ ދުވަހު، އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އަޅުގަނޑުމެން ކޮށްފާވާ ހުރިހާ ކަންކަމެއްގެ ފަތް ހުށައެޅޭ ދުވަހު، ކީރިތި ޤުރުއާނުގަ މި އަންގަވަނީ އެދުވަހުން، وَبَدَا لَهُم مِّنَ اللَّهِ مَا لَمْ يَكُونُوا يَحْتَسِبُونَ. އެއީ ހިސާބު ބެއްލެވޭނެ ކަމެއްކަމުގަ އަޅުގަނޑުމެން ދުނިޔޭގަ ދެކެ ނޫޅުނު ކަންތައް އެދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ފާޅު ކުރައްވާނެތޭ. وَبَدَا لَهُمْ سَيِّئَاتُ مَا كَسَبُوا. އެބައިމީހުން ކުރި ނުރަނގަޅު ކަންތައް އެބައިމީހުން ވަށާލާނެ. وَحَاقَ بِهِم مَّا كَانُوا بِهِ يَسْتَهْزِئُونَ. އަދި ﷲ ގެ ދީނަށް ނުވަތަ ﷲ ޝަރުޢު ކުރެއްވި ކަންކަމަށް މަލާމާތްކޮށް ފުރައްސާރަކޮށް އުޅުނު ޢަމަލުތަކުން، އެ ޢަމަލުތަކުގެ ޢަޒާބުން އެބައިމީހުން ވަށާލެވިގެން ވާ ދުވަހަކަށް އެ ދުވަސް ވެގެން އެބަދޭ. އެހެންވީމަ ވިސްނާ، ފާފަޔަކީ އެއީ ހަމައެކަނި ވައްކަން ކުރުމާ ރާބުއިމެއް ނޫން، ޒިނޭ ކުރުމާ ޤަޒުފު ކުރުމެއް ނޫން، އަދި ﷲ އަށް ޝިރުކު ކުރުން އެކަންޏެއް ނޫން. އެއާ ޚިލާފަށް ބައެއް ފަހަރު ކުޑަކުޑަ ކަމެއްކަމަށް ހަދާލާފާ އަޅުގަނޑުމެންގެ ދުލުން ބުނާ ޣީބާގެ ބަސް، އަޅުގަނޑުމެންގެ ދުލުން ބުނާ ދޮގު ބަސް، ބައެއް ފަހަރު ޝަރީޢަތުގެ މަޖިލީހުގަ ތިމާޔަށް އިނގޭ ކަމެއްގަ ނޭނގެޔޭ ބުނާ ބުނުން ވެސް އެއީ ބޮޑު ފާފައެއްގެ ގޮތުގަ ވެގެން ހިނގާދާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތައުބާވާންވީ، އަޅުގަނޑުމެންނަށް އެނގިގެންނާ ނޭނގިވެސް ނުރަނގަޅު ކަންތައްތަކެއް ކުރެވިފާ ހުރެދާނެތީވެ. އެހެންވީމަ މީ ވަކި މީހަކަށް އޮތް ކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ބުޚާރީއާ މުސްލިމުގަ އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ، ތިމަން ކަލޭގެފާނު ދުވާލަކު 70 ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ އިސްތިޣްފާރު ކުރަތޭ. އިސްތިޣްފާރު ކޮށް އުޅެމޭ. އެފަދައިން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ. ތައުބާވުމުގަ ވަކި ޚާއްޞަ ޝަރުޠުތަކެއް އެބަވޭ. ތެދު ނިޔަތުގަ އަޅުގަނޑުމެން ތައުބާވާން ޖެހޭ. އިޚްލާޞްތެރިކަމުގެ ނިޔަތް އޮންނަން ޖެހޭ. ގަބޫލު ވެވެނީ ތައުބާއެއްކަމުގަ އެކަން ވެގެން ދާނީ އޭރުން. ހަމަ އެއާއެކީ ތައުބާގެ ދެވަނަ ޝަރުޠެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރަމުން އައި ފާފަ ކުރުން މުޅިން ހުއްޓާލާ މީހަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭ. އެ ފާފަ ކުރުންމަތީ ދެމިހުރުމުގެ ނިޔަތާ އެކު އަޅުގަނޑުމެން ތައުބާ ވެއްޖެ ކަމުގަ ވަނީނަމަ އޭނަގެ ނިޔަތް ގޯސް. އެހިސާބުން އެ ތައުބާއަކީ އެއީ ރަނގަޅު ތައުބާއެއްކަމުގަ ވެގެން ނުދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. ތިރްމިޒީގަ ރިވާ ކުރައްވާފައިވާ ޙަސަން ދަރަޖާގެ ޙަދީޘެއްގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކިބައިން އަބޫ ހުރައިރާ ރިވާ ކުރައްވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ހަމަ ކަށަވަރުން ވެސް އިންސާނާ ފާފަ ކުރެޔޭ. އޭނަ ފާފަ ކުރުމާއެކީ އޭނަގެ ހިތުގަ ކަޅު ނުކުތާއެއް ޖެހިގެން ދެޔޭ. ދެން އޭނާ އެ ފާފައިން ތައުބާވެ، ﷲ އަށް އިސްތިޣްފާރުކޮށް ހަދަޔޭ. އެއާ އެކު އެ ޖެހުނު ކަޅު ނުކުތާ ފޮހެވިގެން ދެޔޭ. ދެން އަނެއްކާވެސް އޭނާ އެފަދަ ފާފަޔަކަށް އެނބުރި ރުޖޫޢަވެޔޭ. އެ ފާފަޔަށް ރުޖޫޢަވާ ހިނދު އަނެއްކާވެސް އޭނާގެ ހިތުގަ ކަޅު ލައްގަނޑެއް ޖެހިގެން ދެޔޭ. ދެން އޭނާގެ ހިތް އެއީ ކަޅު ހިތަކަށް ވެގެން ދިޔުމާ ހަމަޔަށް ދާންދެން އޭނާ ފާފަ ކުރުން މަތީގަ ދެމިހުރެޔޭ. އެއަށްފަހު މި ޙަދީޘްގެ ރާވީ ކިޔަވާ ވިދާޅުވަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. كلا بل ران على قلوبهم ما كانوا يكسبون. ހަމަ ހިލާ އެހެނަކުންނެއް ނޫނޭ. އެބައިމީހުން ކުޅަ ނުރަނގަޅު ކަންތައްތަކުން އެބައިމީހުންގެ ހިތުގަ ސިއްކަ ޖެހިގެން ވެޔޭ. އެހެންވީމަ ހިތަކީ އެއީ ވަރަށް މުހިއްމު ގުނަވަނެއް. އަޅުގަނޑުމެން ގޯސް ކަންކަން ކުރާ ހިނދު އެ ހިތުގަ އެ ޖެހެނީ ކަޅު ލައްގަނޑެއް. އެއާ އެކު އެ ހިތުން، އަޅުގަނޑުމެންގެ ހިތުން އަލިކަމެއް ނޫރެއް އެބަ ފިލާގެންދޭ. ތައުބާވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ ހިތަށް ނޫރެއް އަލިކަމެއް ލިބިގެން އެބަދޭ. ފާފަ ކުރުންމަތީ ދެމިހުންނަ ކޮންމެ ހިނދަކު އެ ހިތުން އޭނަ ވިސްނާ ވިސްނުމާ، އޭނަގެ ހިތަށް ލިބޭ ނޭއްގާނީ ކަންތައްތަކެއް އެބަހުރޭ. އެކަންކަމުން އޭނަ ތައުބާވާ ކޮންމެ ފަހަރަކު ނޫރެއް އަލިކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިތުގަ އެބަ ލައްވާ. އެހެންވީމަ އަޅުގަނޑުމެން ތައުބާވުމަށްޓަކާ ކުރަމުން އަންނަ ފާފަ އެކީ ހުއްޓާލުމަށް ޢަޒުމް ކަނޑައަޅާ އެކީ އަޅުގަނޑުމެން އެ ފާފަޔަކުން ދުރުހެލިވުމުގެ ޢަޒުމް ގެންގުޅެން ޖެހޭ. އެހެންނަމަވެސް ކުރިން ދެންނެވުނު ފަދައިން އިންސާނާޔަކީ ނިކަމެތި މީހަކަށް ވީތީވެ، އޭނާ ތައުބާވުމަށްފަހު އަނެއްކާވެސް އެ ފާފަޔަށް އެނބުރި ރުޖޫޢަވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ހަނދުމަފުޅު ބަހައްޓަންވީ، ތައުބާ ވީ ހިނދު އޭނާ އެ ފާފަޔަށް އެނބުރި ރުޖޫޢަ ނުވާނެކަމުގެ ތެދުވެރި ނިޔަތް އޭނާގެ ހިތުގަ ވާކަމުގަ ވަނީނަމަ، އިރާދަ ކުރެއްވިއްޔާ ﷲ އެ ތައުބާ ގަބޫލު ކުރައްވާނެ. ފާފަޔަށް އަރައިގަނެވެން އަޅުގަނޑުމެން އުޅޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ﷲ މަތިން ހަނދުމަ ކުރަން ޖެހޭ. އެ ފާފައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ގެއްލުންތައް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އެހެން އިބްނު ޤައްޔިމް ބަޔާން ކޮށްދެއްވަނީ، މީހަކު ފާފަ ކުރުމުގެ ކުރިން އެ ފާފައިން ލިބޭނެ ގެއްލުންތަކާމެދު ހޭއަރާ ހުރުމަށް، އެކަންކަން ހަނދުމާގަ ބެހެއްޓުމަށް. އެއަށްފަހު އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، ފާފަ ކުރުމަކީ އެއީ ތިމާ ޢިލްމު ލިބުން މަޙްރޫމްވެގެން ދާ ކަމެކޭ. ލަދުވެތިކަން ތިބާގެ ކިބައިން ނެތިގެން ދާ ކަމެކޭ. ފާފަ ކުރުމަކީ ތިބާގެ ހިތަށް ލިބޭ ނުތަނަވަސް ކަމެކޭ. ފާފަ ކުރުމަކީ އެއީ އިތުރު އެހެން ހެޔޮކަންތައް ކުރުމަށްޓަކާ ތިބާޔަށް ތައުފީޤު ނުލިބި، އޭނަ ﷲ ގެ ތައުފީޤު ލިބުމުން މަޙްރޫމްވެގެން ދާ ކަމެކޭ. އަދި ފާފަ ކުރުމަކީ ތިބާގެ ނިމިދިޔުން އެއީ ނުރަނގަޅު ނިމިދިޔުމެއްކަމުގަ، ތިބާގެ މަރަކީ އެއީ ނުރަނގަޅު މަރެއްކަމުގަ ވެގެންދާ ކަމެކޭ. ފާފަ ކުރުމަކީ އެއީ މުޞީބާތްތަކާ ތިބާޔާ ދުނިޔަވީ ޙަޔާތުގަ ބައްދަލުވެގެން ދާ ކަމެކޭ. އަދި ފާފަ ކުރުމަކީ ތިބާގެ ވަގުތާ، ތިބާގެ މުދަލުގެ ބަރަކާތާ، ތިބާގެ އުމުރުގެ ބަރަކާތް ކެނޑިގެން ދާ ކަމެކޭ. އެއަށްފަހު ވިދާޅުވަނީ ފާފަ ކުރުމަކީ އެއީ ކަށްވަޅުގެ ޢަޒާބަށް ހުށައެޅޭ ކަމެކޭ. ފާފަ ކުރުމަކީ އެއީ ޤިޔާމަތްދުވަހުގެ މުޞީބާތުގެ ޢަޒާބު ބޮޑުވެގެން ދާ ކަމެކޭ. ފާފަ ކުރުމަކީ އެއީ ނަރަކައިން ތެރެއިން ތިބާޔަށް ޢަޒާބު ލިބޭނެ ކަމެކޭ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، ފާފަ ކުރުމާ ދުރުހެލި ވެވޭތޯ، އަޅުގަނޑުމެން ތައުބާ ވާހިނދު، ދެން އެފަދައިން އެފަދަ ފާފަޔަކަށް އެނބުރި ރުޖޫޢަ ނުވާނެ ކަމުގެ ނިޔަތް އަޅުގަނޑުމެންގެ ހިތުގާ ގެންގުޅުމަށްޓަކާ، މި ފާފައިގެ ގެއްލުމުގެ ބޮޑުކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެވުމަކީ އެއީ މުހިއްމު ކަމެއްކަމުގާ ބަޔާންކޮށްދެއްވަނީ. ތައުބާގެ ތިންވަނަ ޝަރުޠަކީ އެއީ، އަޅުގަނޑުމެން ކުރެ މީހަކު ތައުބާވާ ހިނދު، އަލުން އެ ފާފަޔަށް އެނބުރި ރުޖޫޢަ ނުވުމުގެ ނިޔަތް ތިބާގެ ހިތުގާ ވާންޖެހޭ. ކޮބާތޯ އެ ނިޔަތަކީ؟ އެފަދަ އެންމެހާ ނޭއްގާނީ ކަންކަމަކަށް ތިބާ ފޯރުކޮށްދޭ ހުރިހާ ކަމަކުން ދުރުހެލިވާން ވާނެ. ބައެއްފަހަރު ފާފަޔަށް އަރާގަނެވެނީ އެކުގާ އުޅޭ ރައްޓެހިންގެ ސަބަބުން ކަމުގަ ވަނީނަމަ، އެ ނުރަނގަޅު ރައްޓެހިން އަޅުގަނޑުމެން ދޫކޮށްލަން ވާނެ. ބައެއްފަހަރު ފާފަޔަށް އަރާގަނެވެނީ ތިބާ ދިރިއުޅުމުން މިދާ މާހައުލުގެ ސަބަބުން ކަމުގަ ވަނީނަމަ، އެ މާހައުލު ނޫން އެހެން މާހައުލަކަށް ތިބާގެ ދިރިއުޅުން ބަދަލުކޮށްލެވޭތޯ ބަލަން ވާނެ. އަޅުގަނޑުމެން އަޑުއަހަން 100 މީހުން މެރުމަށްފަހު ތައުބާ ވުމަށްޓަކާ ދިޔަ މީހެއްގެ ވާހަކަ. އޭނާގެ ތައުބާ ވުމުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާ ހިނދުގަ އޭނަޔާ ބައްދަލުވި ޢިލްމުވެރިޔާ އޭނަގެ ގާތުގަ ބުނަނީ، ތިބާ ތި އުޅޭ ބިމަކީ އެއީ ނުރަނގަޅު ބިމެކޭ، ތި ބިމުން ހިޖުރަކަށް ގޮސް ރަނގަޅު ބިމެއްގާ ތިބާ އުޅޭށޭ، އޭރުން ތިބާއީ ފާފައިން ދުރުހެލިވެފައިވާ މީހަކަށް ވެގެން ދާނެޔޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ، އަޅުގަނޑުމެން ފާފަ ކުރުމުން ދުރުހެލިވެ، ﷲ އަށް ގިނަގިނައިން ތައުބާވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެވޭތޯ ބަލަންޖެހޭ. އަޅުގަނޑުމެން ތައުބާ ވުމަށްޓަކާ ﷲ އަށް ދެއަތް އުފުލާލާ ދުޢާ ކުރުމުން އަޅުގަނޑުމެންނަށް ތައުބާ ވެވޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވަނީ، އަބޫ ދާވޫދު ރިވާ ކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއްގަ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، މީހަކަށް ފާފައެއް ކުރެވުނީމާ، ދެން ފުރިހަމަ ވުޟޫއަކުން ވުޟޫކޮށްފާ، ފުރިހަމަ ވުޟޫއަކުން ވުޟޫކޮށްފާ، ދެ ރަކުޢަތުގެ ނަމާދެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ފާފައިން، މާނައަކީ ކޮބާތޯ؟ ވަކި ޚާއްޞަ ފާފައެއްގެ ވާހަކަ، ވަކި ޚާއްޞަ ކުށެއްގެ ވާހަކަ ދަންނަވާ، އެކަމުން ފާފަ ފުއްސެވުން އެދި ދަންނަވައިފިއްޔާ، މި ޙަދީޘް ބަސްފުޅުގަ އަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެ ކަމުގެ ފާފަ ފުއްސަވާ ދެއްވައޭ. އެއަށްފަހު އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިޔަވާ ވިދާޅުވިއޭ މި އާޔަތް، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله މި އާޔަތް. އެބައިމީހުންނަކީ އެއީ އެބައިމީހުންނަށް ފާޙިޝް ޢަމަލެއް ނުވަތަ އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ވެވިއްޖެ ކަމުގަ ވަނީނަމަ، ފާޙިޝް ޢަމަލެއް ކުރެވުނު ކަމުގަ ވީނަމަވެސް، އަދި އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ވެވުނު ކަމުގަ ވީނަމަވެސް، ﷲ މަތިން ހަނދުމަކޮށް، އެކަލާނގެ ފާފަ ފުއްސެވުން އެދި ދަންނަވާ މީހުންނޭ. އެފަދައިން ފާފަ ފުއްސެވުން އެދި ދެންނެވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ ފުއްސަވާ ދެއްވާނޭކަން މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ތައުބާ ވުމަށްޓަކާ، އެހެން މީހެއްގެ މުދަލަކަށް އަރާފަ، އެހެން މީހެއްގެ ޙައްޤަކަށް އަރާފަ ވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ތައުބާ ވުމުގަ އެކަމެއް އެމީހަކަށް އަލުން އަނބުރާ ރުޖޫޢަ ކޮށްދިނުން، އެ ޙައްޤެއް އެމީހަކަށް ދިނުން އެއީ ތިބާ ކުރަންޖެހޭ ކަމެއް. ތިބާޔަށް ތައުބާ ވެވޭނީ އޭރުން. މީހެއްގެ މުދަލަކަށް އަރާގަނެފަ، މީހެއްގެ މުދަލެއްގަ ޖެހިފަ، މީހެއްގެ އަބުރަކަށް އަރާފަ، ނުވަތަ އެނޫންވެސް ޙައްޤެއް މީހެއްގެ އަތުން ފޭރިގަނެފަ ވާކަމުގަ ވަނީނަމަ، އެ ކުށުން ތިބާ ތައުބާ ވާކަމުގަ ވަނީނަމަ، އެމީހަކަށް އެކަމެއް ރައްދު ކޮށްދިނުމަކީ އެއީ ތައުބާ ފުރިހަމަވުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. ބުޚާރީގެ ރިވާވެގެން އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވަނީ، އިރުޝާދު ދެއްވާ މި ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ކުރެ މީހަކަށް ތިބާގެ އަޚާގެ މުދަލަށް ނުވަތަ ތިބާގެ އަޚާގެ ޙައްޤަށް އަރާގަނެފަ ވާކަމުގަ ވަނީނަމަ، ދިރުހަމަކުން ދީނާރަކުން ފައިދާވުމެއް ނެތް ދުވަސް އައުމުގެ ކުރިން މިއަދު އެކަމަކުން ތިޔަބައިމީހުން އެކަމެއް ނިންމާ ހުށިކަމެއް. ކޮބާތޯ އޭގެ މާނަޔަކީ؟ އޭގެ މާނަޔަކީ ޤިޔާމަތް ދުވަހާ ބައްދަލުވުމުގެ ކުރިން ދުނިޔަވީ ޙަޔާތުގަ އެމީހެއްގެ ގާތުން އެކަމަށް މަޢާފަށް އަޅުގަނޑުމެން އެދެންވާނެ. ނުވަތަ އެ ޙައްޤެއް، އެ ޙައްޤެއް އެމީހަކަށް ރައްދު ކޮށްދޭން އަޅުގަނޑުމެން ވާނެ. އެއަށްފަހު އަންގަވަނީ، އެއަށްފަހު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާންކޮށްދެއްވަނީ، ތިބާ ޤިޔާމަތް ދުވަހާ ހަމަޔަށް ދާ ހިނދު، ތިބާ އޭނަޔަށްޓަކާ ދޭނެ ހެޔޮ ޢަމަލެއް ތިބާގެ އަތުގަ ހުރިނަމަ، އެ ހެޔޮ ޢަމަލުތައް އޭނަޔަށް ދީފާ ނަމަވެސް، އެ ޙައްޤު އޭނަޔަށް ފުރިހަމަ ކޮށްދޭން ޖެހޭނެ. އަދި ތިބާ އޭނަޔަށްޓަކާ ދޭނެ ހެޔޮ ޢަމަލެއް ތިބާގެ ކިބާގަ ނެތްކަމުގަ ވަނީނަމަ، ތިބާ އެމީހެއްގެ ޙައްޤަކަށް އެ އަރާގަނެފާވާ މީހާގެ ޢަޒާބުން ނުވަތަ އޭނަޔަށް ލިބޭ ފާފައިން ބައެއް އުފުލާ މީހަކަށް ނަމަވެސް، ތިބާ ވެފާ ޤިޔާމަތްދުވަހުން އޭނާ އެކަން ނިންމަން ޖެހޭނެ. އެހެންވީމަ ބުއްދިވެރި ގޮތަކީ މި ޙަދީޘް ބަސްފުޅުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ފަދައިން، ދުނިޔެވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ޙައްޤަކަށް އެރިފާ ވާކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނާ މަރު ބައްދަލުވުމުގެ ކުރިން އެ ޙައްޤެއް އެމީހަކަށް ރައްދު ކޮށްދެވޭތޯ ބެލުން. ކޮންމެއަކަސް އަޅުގަނޑުމެން ގިނަގިނައިން ތައުބާވާންޖެހޭ، ފާފަ ފުއްސެވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވަންޖެހޭ. އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވޭ ކޮންމެ ހިނދެއްގަ އެކަމުގެ ޢަޒާބާ އަޅުގަނޑުމެން ބައްދަލުވާނެކަން ދެރަހުނެ، އެކަމުގެ ހުރިހާ އަސަރަކުން ރައްކާތެރި ވުމަށްޓަކާ އިސްވެ ދެންނެވިހެން ﷲ އަށް ތައުބާވެ އަޅުގަނޑުމެން ފާފަ ފުއްސެވުން އެދި ދަންނަވަން ގިނަގިނައިން ޖެހޭ. އަދި ހެޔޮ ޢަމަލުގެ މަތީގަ އެއަށް ފަހުގަ ދެމިހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ ވަކިން ރަނގަޅު ހެޔޮ ކަމެއް. ވަކިން ރަނގަޅު ހެޔޮ ކަމެއްކަމުގަ އެކަން އެބަވެގެންދޭ. އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ޙަޔާތުގެ ކުރީކޮޅު އޭނަ ވެދާނެ ނުރަނގަޅު ކޮންމެސް ޢަމަލެއް ކުރުމުގަ މަޝްހޫރު މީހަކަށް. އެއަށްފަހު އޭނަ ތައުބާވެ އެކަން ހުއްޓާލާފަ ވެދާނެ. އެކަން ހުއްޓާލުމަށްފަހު ހެޔޮ ޢަމަލުގަ ރަނގަޅަށް އޭނަ ސާބިތުވެ ހުރުމަކީ އެއީ ވަރަށް މަތިވެރި ދަރުމަ ތިމާޔަށް ލިބިގެންދާ ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެންނަށް އެބަ ބަޔާންކޮށްދެއްވާ. ކޮބާތޯ އެފަދަ މީހަކަށް ލިބޭ އަޖުރަކީ؟ އޭނަ ތައުބާވެފާ، ދެން ކުރީގަ އެކުރަމުން އައި ހުރިހާ ގޯސް ކަންތައްތައް އެކީ ދޫކޮށްލުމަށްފަހު، ހެޔޮ ޢަމަލު ކުރުމުގަ، ހެޔޮ ޢަމަލުގެ މަތީގަ ސާބިތު ވެއްޖެކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވަނީ، އޭނާ އެކުޅަ ނުރަނގަޅު ކަންތައްތަކަކީ އެއީ ހެޔޮ ކަންކަން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލުކޮށްދެއްވައޭ. ޢިލްމުވެރިންގެ މެދުގަ މި ކޮށްފާވާ ނުރަނގަޅު ކަންތައް ހެޔޮ ކަންކަމަށް ބަދަލުވެގެން ދަނީ ކިހިނެއް ކަމާމެދު އިޚްތިލާފު އުފެދިފަ އެބަހުރި. އެހެންނަމަވެސް އާޔަތުގަ އޮތް ފަދައިން އޭނަ ކުރި ހުރިހާ ނުރަނގަޅު ކަމެއްގެ ބަދަލުގަ އެއީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންކަން އެބަ ލިޔުއްވާ. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ ތަޤްވާވެރިންގެ ސިފަތައް ބަޔާންކޮށްދެއްވާ ހިނދު، والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق ولا يزنون. އެބައިމީހުންނީ އެއީ ﷲ އާ އެކު އެހެން ފަރާތަކަށް އަޅުކަންކޮށް ދުޢާކޮށް އުޅޭ ބައެއް ނޫނޭ. އަދި އެބައިމީހުންނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެރުން ޙަރާމް ކުރައްވާފައިވާ ޙުރުމަތްތެރިވެގެންވާ އެއްވެސް ނަފްސެއް މަރާ އުޅޭ ބައެއް ނޫނޭ. އަދި އެބައިމީހުންނަކީ ޒިނޭ ކުރާ ބައެއްވެސް ނޫނޭ. އެއަށްފަހު މި އަންގަވަނީ، ومن يفعل ذلك يلق أثاما. އެފަދައިން ކަމެއް ކޮށްފި ކަމުގަ ވަނީނަމަ، އެމީހަކަށް ފާފަވެރިކަމާ ބައްދަލުވާނެ. މާނައަކީ، ﷲ އާ އެކު އެހެން ފަރާތަކަށް ޝިރުކު ކޮށްފި ކަމުގަ ވަނީނަމަ، އަދި ﷲ ޙަރާމް ކުރެއްވި ނަފްސެއް މަރާ ކަމުގަ ވަނީނަމަ، އަދި ޒިނޭ ކޮށް އުޅޭ ކަމުގަ ވަނީނަމަ، ومن يفعل ذلك، އެފަދައިން ކަމެއް ކޮށްފި މީހާ، يلق أثاما، އޭނަޔާ ފާފަވެރިކަމާ ބައްދަލުވާނެ. يضاعف له العذاب يوم القيامة. ޤިޔާމަތްދުވަހު އެމީހަޔަށް އޭނާޔަށް އެކަމުގެ ޢަޒާބު ގުނަގުނަޔަށް އިތުރުވެގެން ދާނެ. ويخلد فيه مهانا، އަދި އިހާނާތްތެރިވެގެންވާ މީހެއްގެ ގޮތުގަ ތިމާ އެތަނުގަ ވާން ޖެހޭނެ. އެހެންމަ އާޔަތަށް ވިސްނަމާ ހިނގާ. އާޔަތުގެ ކުރީގަ މި ބަޔާން ކޮށްދެއްވަނީ ވަރަށް ބޮޑެތި ފާފަތަކެއް. ﷲ އަށް ޝިރުކު ކުރުން، ޒިނޭ ކުރުން، ނަފްސެއް ޙައްޤު ނޫން ގޮތުގަ މެރުން. އެއަށްފަހު މި އަންގަވަނީ، إلا من تاب وآمن وعمل صالحا فأولئك يبدل الله سيئاتهم حسنات. ތައުބާ ވެއްޖެ މީހެއް ފިޔަވައޭ. ތައުބާ ވެފާ އީމާންވެ ޞާލިޙު ހެޔޮ ޢަމަލު ކުރުން މަތީ ދެމިހުރި މީހެއް ފިޔަވައޭ. އެހެންވީމަ މީހަކު މަރާފަ، ﷲ އަށް ޝިރުކު ކޮށްފަ، ޒިނޭ ކޮށްފަ، އެއިން ކަމެއް ކުރެވިފާ، ދެން އެކަމުން ތައުބާ ވެއްޖާ ފާފަ ފުއްސަވާ ދެއްވާނެ. އަދި އޭގެ ފަހުގަ ޞާލިޙު ހެޔޮ ޢަމަލު ކުރުން މަތީ އޭނަ ދެމިހުރިއްޖެ ކަމުގަ ވަނީނަމަ، ކޮބާތޯ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވާ ދަރުމަޔަކީ؟ فأولئك يبدل الله سيئاتهم حسنات. އެބައިމީހުންނަކީ، އެބައިމީހުންނަށް ކުރެވުނު ނުރަނގަޅު ކަންތައް އެއީ ހެޔޮ ކަންކަން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލުކޮށްދެއްވާ މީހުންނޭ. وكان الله غفورا رحيما. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެހެންމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަދި އެންމެހާ ބޭފުޅުންނަށް ބުނެލަން އޮތީ، ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެންނާ ބައްދަލުވެގެން ވާ ހިނދު، މީ ފާފަ ފުއްސެވުމުގެ މައްސަރު ކަމުގަ ވަނީ ހިނދު، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޯދަ ފުރިހަމައިން ހިފީމާ، އަޅުގަނޑުމެންގެ އިސްވެދިޔަ އެންމެހާ ފާފަތައް ފުއްސަވާ ދެއްވާ ހިނދު، ރޭ އަޅުކަން އަޅުގަނޑުމެން ބަރާބަރަށް ކޮންމެ ރެޔަކު ކުރީމާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާ ދެއްވާ ހިނދު، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ އަޅުކަން، އަޅުގަނޑުމެން ރޭ އަޅުކަން ފުރިހަމައަށް ކުރީމާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާ ދެއްވާ ހިނދު، އަދި އަޅުގަނޑުމެން ރޯދަޔަށް ހުރެ ރޯދަ ވިއްލުމަށްޓަކާ ތައްޔާރުވަމުން ދާ ވަގުތު، އެ ރޯދަ ވިއްލާ ވަގުތުގަ އިޖާބަ ކުރަނިވި ދުޢާއެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ވީ ހިނދު، އަދި ކޮންމެ ރެއެއްގެ ރޭގެ އެންމެ ފަހުބައިގަ ތިން ބައިކޮށްފަ އެންމެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވަޑައިގެން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާނީ ކާކުތޯ؟ ތައުބާ ވާނީ ކާކުތޯ؟ ކަމަކަށް އެދެނީ ކާކުތޯ ސުވާލު ކުރައްވާ ހިނދު، އަޅުގަނޑުމެން މިހުރިހާ ވަގުތުތަކުގެ ފައިދާ ހެޔޮ ގޮތުގަ ހިފާފިކަމުގަ ވަނީނަމަ އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ރަނގަޅު ހެޔޮކަމުގެ މޫސުމެއްކަމުގަ މި މޫސުން ވެގެންދާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަ ގިނައިން އަޅުގަނޑުމެންނަށް ފާފަ ފުއްސަވާ ރަސްކަލާނގެކަން އަޅުގަނޑުމެން ދަންނަންވާނެ. އެއާ އެކީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަބަދުވެސް އުޚްރަވީ ޙަޔާތަށްޓަކާ ރަނގަޅު ކުރުމަށްޓަކާ، ދުނިޔަވީ ޙަޔާތުގަ ކުރެވޭ ކޮންމެ ނުރަނގަޅު ކަމަކާ އެކީ ﷲ އަށް ތައުބާވެ ފާފަ ފުއްސެވުން އެދި ދަންނަވާ ބައެއްކަމުގަ ވާންޖެހޭނެ. އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ، އެކަލާނގެ އޯގާތެރިކަން ތަނަވަސްވެގެންވޭ. ހަމަ އެއާ އެކު އަޅުގަނޑުމެން އެކަލާނގެ ޢަޒާބު ގަދަފަދަ ވެގެން ވާކަން ވެސް ދަންނަންޖެހޭނެ. ހަމައެކަނި ފާފަ ފުއްސެވުން އެދި އަބަދު ދަންނަވާފަ، ތައުބާވުމަށް އެދި ދަންނަވާފަ، އެކަލާނގެއަށް ބިރުވެތިވުމުގެ ސިފަ އަޅުގަނޑުމެންގެ ކިބާގަ ނެތްކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން އެއީ ހަމަޖެހޭ ދިރިއުޅުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރިއަކަށް ނުގެންދެވޭނެ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ ތައުބާގެ ވާހަކަ އަންނަ ހިނދު، ފާފަ ފުއްސަވާ ވާހަކަ އަންނަ ހިނދު، އެކަލާނގެ ޢަޒާބު ދެއްވާ ވާހަކަ ވެސް އާދޭ. އެހެންވީމަ ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، "نبئ عبادي أني أنا الغفور الرحيم." ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނަށް ހަބަރު ދެއްވާށޭ، "أني أنا الغفور الرحيم." ފާފަ ފުއްސަވާ ރަސްކަލާނގެއީ ތިމަން ﷲ އޭ، އަދި ރަޙީމްވަންތަ ރަސްކަލާނގެއީ ތިމަން ﷲ އޭ، "وأن عذابي هو العذاب الأليم." އަދި ތިމަން ﷲ ގެ ޢަޒާބަކީ އެއީ ވޭންދެނިވި ޢަޒާބެއްކަން ވެސް އެބައިމީހުންނަށް ކަލޭގެފާނު ހަބަރު ދެއްވާށޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ، ﷲ ގެ ރަޙްމަތަށް އުއްމީދު ކުރުމާ، ﷲ ގެ ޢަޒާބަށް ބިރުވެތިވުމާ، މި ދެ ކަންތައް ހަމަ ޙުކުމް ކުރެވޭތޯ ބަލަންވާނެ. އެހެން އާޔަތެއްގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، "غافر الذنب وقابل التوب شديد العقاب ذي الطول." މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ އެކަލާނގެ ސިފަތަކާ ބެހޭ ގޮތުން، "غافر الذنب"، އެކަލާނގެއީ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ، އަދި ތައުބާ ޤަބޫލު ކުރައްވާ ރަސްކަލާނގެ. އެއަށްފަހު އަންގަވަނީ "شديد العقاب"، އެކަލާނގެ ޢަޒާބަކީ އެއީ ވަރުގަދަ ވެގެންވާ ޢަޒާބެކޭ. އެހެންވީމަ މި ދެ ސިފަޔާ މެދު އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ޙަޔާތް އުޖާލާ ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަދި ތިޔަ އެންމެ ބޭފުޅުންނަށް މިއަދު މި ދެކެވުނު ވާހަކަތަކުން ހެޔޮ ބަދަލުތަކެއް ލިބޭނެ ކަމަށް، ފެންނާނެ ކަމަށް އުއްމީދު ކުރަމުން ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.